폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환, 폐섬유 시수당 복용으로 폐의 섬유 조직 음영 정도가 이전보다 좋아지셨다고 기뻐하시니 흐뭇하지만 양방 선호적인 가족분 때문에 폐섬유 시수당으로 더 좋아지실 수 있는 기회를 놓치신 듯하여 안타깝습니다. 폐섬유증 환자분께서 도움을 청하셨습니다. 2024년 3월 5대 메이저 대학병원 중 한 곳에서 폐섬유증으로 진단을 받으셨다고 하십니다. 2024년 4월 초 폐섬유증의 두려움으로 폐 전문 병원에서 폐 내시경까지 하셔서 폐섬유증의 진행 속도가 빠르다는 말씀을 드리셨다고 하셨습니다. 그래서 추가적인 검사 결과를 보고 4월 말에 피르페니돈을 처방받는 것으로 폐 전문 병원에 예약을 해두셨다고 하셨습니다. 2024년 4월 초 5대 메이저 대학병원과 폐 전문 병원에서의 폐섬유증 확진으로 많이 두렵다고 하시면서 폐섬유 시수당 처방을 요청하셨습니다. 첫 번째 폐섬유 시수당을 하루에 6에서 8회 복용으로 많이 자주 빠르게 복용하셨다고 하십니다. 원장님, 약한 기침에 하는 소리와 가래가 있었는데 기침도 가래도 이제 거의 없습니다. 라고 좋아하시면서 두 번째 폐섬유 시수당 처방을 요청하셨습니다. 그런데 양방에 대한 절대적인 믿음에 가족분께서 한약 복용에 대해서 부정적인 말씀을 계속 하신다고 하셨습니다. 그래서 어쩔 수 없이 한약 복용을 최소화하고 4월 말에 예정되었던 폐 전문 병원의 피르페니돈과 스테로이드 처방을 복용하실 수밖에 없다고 하셨습니다. 가족분께서 한약 복용을 원치 않으시니 안타깝습니다. 부작용이 많은 양약이지만 균형 한약을 같이 복용하시면 폐섬유증의 진행 지연뿐만 아니라 양약의 손상을 최소화시켜드려 오히려 더 좋으실 텐데 그러지 못하실 상황이신 듯합니다. 그러면 한약 복용을 중지하시고 피르페니돈만 복용하시는 것으로 하십시오라고 안타까움을 전해드렸습니다. 그렇게 2024년 4월 말부터 폐 전문 병원의 지시에 따라 피르페니돈과 스테로이드 처방을 주기적인 간 기능 검사의 경과를 지켜보면서 점차적으로 용량을 늘려가셨다고 하셨습니다. 2024년 6월 초 또 다른 5대 메이저 대학병원 한 곳에서 진료를 보셨는데 소견상 지금 처방받고 있는 피르페니돈과 용량과 스테로이드 처방은 너무 독한데 중단하시고 7월 말에 정확한 펫CT, 폐내시경, 폐기능 검사 등의 검사를 한 이후에 다시금 조치를 취해주겠다라는 말씀을 드리시고서 피르페니돈과 스테로이드 복용을 중단하셨다고 하셨습니다. 2024년 8월 중순 5대 메이저 대학병원의 최종적인 진단 결과 3월경 다른 메이저 대학병원에서의 영상과 비교할 때 폐섬유의 음영이 오히려 더 좋아진 상태다라는 말씀을 드리셨다고 너무 기뻐하셨습니다. 원장님, 3월 봄 검사 때보다 폐섬유 상태가 더 좋아져서 심각하지 않다고 합니다. 라고 신기해하셨습니다. 한의사는 의료법의 모순으로 과학기술 산물인 검사기를 사용할 수 없기에 양방검사에 의존할 수밖에 없어 아쉽습니다. 저의 입장은 폐섬유 시수당의 복용이 폐섬유증의 악화를 억제하고 최종적으로는 폐섬유화 진행을 멈추게 해드림을 압니다. 그리고 더 나아가 폐섬유 시수당이 섬유화된 폐조직을 다시금 재생시킬 수 있는 가능성까지도 추론하고 있지만 정작 모든 과정의 경과는 양방검사에 의존할 수밖에 없기에 적극적으로 도와드리는 데는 한계가 분명히 있습니다. 라고 말씀드렸습니다. 전화 상담을 마치고 절대적으로 양방 선호적인 가족분이 계시니 3월 5대 메이저 대학병원 한 곳의 검사 이후 4월에 복용하셨던 폐섬유 시수당으로 폐섬유증의 음영이 좋아지셨음을 8월 또 다른 5대 메이저 대학병원 검사로 알게 되셔서 폐섬유 시수당에 대한 신뢰가 더 깊어지실 수도 있으셔서 다시금 폐섬유 시수당을 복용하시면 지금보다 더 좋아지실 수 있도록 도와드릴 수 있습니다. 라는 말씀을 드리지 못해 안타까웠습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.